আসসালামু আলাইকুম সম্মানিত দর্শক মণ্ডলী, সিলেটি জিউয়ের ইউটিউব চ্যানেলর সামনে যে যেখানে যে অবস্থায় আমরার এই অনুষ্ঠান দেখরা, আমি তাদেরকে জানাই সাদর সম্ভাষণ। শাহজালাল শাহপরান আওয়ায় আমাদের সিলেট জেলা অনেক উন্নত এবং আনন্দিত এবং গর্বিত আমরা। আমি আজকে আপনাদের সামনে রসে ভরা সিলেটি মজার কবিতা লইয়া আইছি। আশা করি আপনাইনতর ভালা লাগবো। যদি ভালা লাগে, তাহলে আমাদের চ্যানেলটি সাবস্ক্রাইব করবেন এবং পাশের বেল আইকনে একটা টিপ দিবেন। তাহলে দেখতে পাবেন সিলেটি মজার মজার কবিতা, নাটক, গান এবং ফানি ভিডিও আপনারা দেখতে পাবেন। তাহলে হুনউক্কা আজকে রসে ভরা সিলেটি কবিতা। নাম তার সোনার তন, কামো তো নাই মন, ভাঙ্গা ঘর এখান চালো চন। ফুয়ার নাম লক্ষ্মীচরণ আর বাপর নাম সোনার তন। সব সময় লম্বা মাত আর বাঘ দেখছে বুলে 18 আত। তুলিয়া মারছে বুলে বাঘরে লাত, আর ভাঙ্গি দিছে বুলে বাঘর দাঁত। একদিন হুনি দের বুলে গফ, কুন জাগাত হালি বরফ। দেখছে এং, দেখছে ঠেং, ছাত্তির মাঝে লাগাইল ফেন। কত গফ হুবর বন্ধ, হুনো তার দিনর মন্দ। লাগা বাড়িত অইছে মাইর, মাথা ফাটিছে বড় ভাই। সাক্ষী অইলা দুইজন, পয়লা সাক্ষী সোনার তন। কুনবায় গেছে লম্বা মাত, বুকে লইছে দড়াত দড়াত। বউয়ে কইছে, "ও ভাই বউ, কিতা অইছে আমারে বুঝাইয়া কও।" ফুসিয়া কইল, "কপালর ঘাম। সময় আইছে সাক্ষী দিতাম। ইতা কথা কইমু কত, কোর্টো গেল তারিখ মতো।" সোনার তনে বইয়া দেখের ম্যাজিস্ট্রেটে কিতা লেখে। শেষ অইতেউ ডাক পড়ল সোনার তনের। উকিলে কইল, "বাপধন, তুমার নাম নি সোনার তন? অনো লাগাও টিপসই আর খিয়াল করিও কিতা কই। পুবর বাড়িত যে অইছে মাইর, মাথা ফাটিছে যে বড় ভাই। ঠাকুরে দিলে বড় ভাই দিতা, ই মাইর সম্বন্ধে জানো কিতা?" মাত বারর না মুখ তনে, কিতা কইতো সোনার তনে। চাইরোবায়দি পাকার বের, কিতা কইতো জানে কাফের। আখতা উঠিয়া কয়, "হুনছো নি স্যার, এরে সুরেন্দ্ররে কুফি দিয়া দা চুকা। এরে আমি তামাক দিয়া খাইয়ার টিকি, নাতি ইগে করে নানান বিকি। ফুয়া ইগে ধরছে তার বাপর হাড়িত, এর বাদে কিতা চিল্লানি হুনছি পুবর বাড়িত। এর বাদে হুনছি বিজইন বিজইন, এর বাদে হুনছি হাসপাতাল থাকি গাড়ি অখান নিছইন।" রাগে অইছে উকিল লাল, "কিতা কইরায় আমার কপাল?" উকিলে কইল, "উঠ এ বিট।" ম্যাজিস্ট্রেটে কইল, "ইগুর মাথাত সিট।" বাড়িত আইতেউ বউয়ে কয়, "তারিখ অইছে মনে কয়।" হে কয়, "তামাক আন, টিকি আন, দিছি সাক্ষী দেওয়ার লাখান। হুচকি যাইতা তারার মন, আর আমার নামও সোনার তন।" বউয়ে কইল, "ঠাকুরে দেউক, হাবুগুলিরে বান্ধিয়া নেউক। ফুয়া থাকে বিদেশ বাড়ি, ফাতলা ফাতলা আয়, কেন থাকিয়া বউ এগুরে আনিয়া বাপরে দেখায়। বাপ অলা বওয়া দাড়ির মাঝে, বাড়িত নাই কেউ। ফুয়ায় কয়, 'অউ নু বাবা দণ্ডবত দেও।' মাথা মগজ গরম অইছে, গরম অইছে কান। বাপে তো দেখে বউর বয়স ফুয়ার থাকি টান। কইল, 'কেন থাকি আনলে রে নাগেশ্বরের খোসা। খনি বাজু বারই গেছে আইড় মাছের গোসা। কিতা দেখিয়া মজিলে এই আইড় মাছের গোসা, বারো আমার বাড়ি থাকি বেমানিয়ার জাত।' তর্কাতর্কি করতে করতে বারই গেল ফুয়া, বাপ আর ইলে না, আগর আমলি লুয়া। পঞ্চগইত্য লইছি আতো গরুর লাদ, মানষে জিকাইলে কয় তার ফুয়ার ফরাদ। ইতা দেখি ফুয়ারও লাগি গেছে বাদ, হেও লাগাই দিছে তার বাপর ফরাদ। ইনো বাপনে মন্ত পড়িয়া বাপরে কয়, ফুয়ায় হুনিয়া কয়, 'টাটা ফররা, টাটা ফররা, অনো উবাত পড়িয়া মর।' কিটকিটা আন্দায় আর মেঘর গু, বুন্দা কাটিয়া বুন্দা কাটিয়া হামাইছে চুর। বুড়া বুড়ি চকিত হুয়াত, চুর উঠিয়া ইবায় ছাতো বওয়াত। নরম আছলো দাড়িয়ার ছাত, গোড়া ভাঙ্গিয়া বুড়ার বিছনা। বুতল বাতল ছাত্তির ডেগ, ফুন্না লেফটন ভাঙ্গা ডেগ, মির্দনগুর ছাড়া গানর খাতা, ফানর জাফি, ছিড়া খাতা উল্টিয়া পড়ছে মাছর হলই, বুড়িয়ে কয় রে হালি, সলই সলই। কিগু আইলো রে অত রাইত, বুড়ায় চিল্লায় ডাকাইত ডাকাইত। চুরে লইছে বুড়ারে উড়া, এর উপরে গুনর গুড়া। বুড়ি খালা লেমর শীষে, বুড়ায় কুকার বুকুর বিষে। বুড়ি উঠিল কুকাই কুকাই, হেরেদি চুর, চুরও নাই। তেউ হকলে আইয়া চাইলা বেরেদি, কিলা হামাইল রে বা ই হেরেদি।